새해의 소망 오는 손 부끄럽게 하지 않게 하시고 가는 발길 욕되게 하지 않게 하소서 모른다고 해서 기죽지 말게 하시고 안다고 해서 거만 떨지 않게 하소서 자랑거리 없다 하여 주눅 들지 않게 하시고 자랑거리 있다 하여 가벼이 들추지 않게 하소서 좋다고 해서 금방 달려들지 않게 하시고 싫다고 해서 금방 달아나지 않게 하소서 멀리 있다 해서 잊어버리지 말게 하시고 가까이 있다 해서 소홀하지 않게 하소서 악을 보거든 뱀을 본 듯 피하게 하시고 선을 보거든 꽃을 본 듯 반기게 하소서 부자는 빈자를 얕잡아 보지 말게 하시고 빈자는 부자를 아니꼽게 생각하지 말게 하소서 은혜를 베풀거든 보답을 바라지 않게 하시고 은혜를 받았거든 작게라도 보답을 하게 하소서 타인의 것을 받을 때 앞에 서지 말게 하시고 내 것을 줄 때 뒤에 서지 말게 하소서 타인의 허물은 덮어서 다독거리게 하시고 내 허물은 들춰서 다듬고 고치게 하소서 사소한 일로 해서 원수 맺지 말게 하시고 이미 맺었거든 맺은 자가 먼저 풀게 하소서 모르느니 이용해 먹지 말게 하시고 아는 이에게 아부하지 말게 하소서 공적인 일에서 나를 생각하지 말게 하시고 사적인 일에서는 감투를 생각하지 말게 하소서 공짜는 주지도 받지도 말게 하시고 노력 없는 대가는 바라지 말게 하소서 세상에 태어났음을 원망하지 않게 하시고 세상을 헛되게 살았음을 한탄하게 하소서 죽어서 천당갈 생각만 하게 하지 마시고 살아서 원한 사지 말게 하소서 타인들의 인생조차 헐떡이며 살지 않게 하시고 내 인생 분수 지켜 여유 있게 살게 하소서 나를 용서하는 마음으로 타인을 용서하게 하시고 나를 다독거리는 마음으로 타인을 다독거려주게 하여 주소서 보내는 사람 야박하게 하지 않게 하시고 떠나는 사람 뒤끝을 흐리지 않게 하소서 나를 다독거리는 사람의 인생 나를 다독거리는 사람의 인생 나를 다독거리는 사람의 인생 감사합니다.